캠핑의 계절, 여러분의 캠핑을 더욱 특별하게 만들어줄 9산 장작 자작나무를 소개할게요. 굵고 잘 건조된 자작나무 장작이라 불도 잘 붙고 오래 타서 캠핑 내내 따뜻하고 아늑한 시간을 보낼 수 있답니다. 자작나무 특유의 은은한 향은 캠핑장의 밤을 더욱 로맨틱하게 만들어줄 거예요. 캠핑장에서 파는 장작과는 차원이 다른 품질을 직접 경험해보세요. 불멍은 물론 캠핑 요리에도 활용하기 좋으니 튼튼한 장작과 함께 잊지 못할 캠핑 추억을 만들어 보세요. 연기가 적고 불똥이 튀지 않아 안전하고 쾌적하게 사용할 수 있다는 점도 빼놓을 수 없죠. 캠핑 가서 처음 써봤는데 정말 신세계라는 리뷰처럼 불이 너무 잘 붙고 타는 냄새가 너무 좋아 캠핑 분위기를 확 살려준다고 해요. 굵은 장작이라 밤새도록 따뜻하게 보낼 수 있고 일반 장작과는 비교가 안 된다는 후기처럼 캠핑 만족도를 높여줄 거예요. 불멍하려고 구매했는데 결과는 대만족이라는 분도 계셨어요. 포장도 깔끔하고 장작 크기도 적당해서 다루기 편했으며 불이 금방 붙어 바로 캠핑 분위기를 즐길 수 있고 화력도 좋았다고 합니다. 재도 많이 남지 않고 깔끔하게 타서 뒷정리도 수월했다고 하니 다음 캠핑 때도 꼭 챙겨가세요.